హలో అండి అందరికీ. ఎప్పుడూ తినేది బోర్ కొడితే ఒక్కసారి తప్పకుండా ఈ రెసిపీ ట్రై చేయండి. చాలా బాగుంటుంది, ఇంట్లో అందరికీ నచ్చిద్ది. ముందుగా ఒక ప్యాన్లో 2 స్పూన్ల ఆయిల్ వేసుకొని 3 మీడియం సైజు టమోటాలను మధ్యలోకి ఇలాగా కట్ చేసుకొని ప్యాన్లో ఇలా పెట్టండి. 3 మీడియం సైజు టమోటాలకి 3 మీడియం సైజు ఉల్లిపాయలు కూడా ఎడ్జెస్ కట్ చేసుకొని మధ్యలోకి కట్ చేసుకొని ఇలాగ పెట్టాలి. టమోటాలు ఉల్లిపాయలు పెట్టిన తర్వాత 2 టేబుల్ స్పూన్ల ఆయిల్ని వేసుకోవాలి. ఆయిల్ వేసిన తర్వాత కలపకుండా జస్ట్ ఆయిల్ వేసి పైన ప్లేట్ పెట్టేసి మీడియం టు లో ఫ్లేమ్లో ఒక 5 నిమిషాల పాటు కుక్ చేసుకోవాలి. 5 నిమిషాల తర్వాత రెండో వైపుకి కూడా కుక్ చేసుకోవాలి. రెండో వైపు కూడా ఇంకొక 5 నిమిషాల పాటు కుక్ చేసుకోవాలి. మనకి టమోటాలు ఉల్లిపాయలు కొంచెం సాఫ్ట్గా అయ్యేదాకా ఉడికించుకోవాలి. సాఫ్ట్గా అయిన టమోటాలను ఉల్లిపాయలను ఒక మిక్సీ జార్లోకి ట్రాన్స్ఫర్ చేసుకోండి. ప్యాన్లో ఎక్స్ట్రా ఆయిల్ ఉంటే ఆ ఆయిల్ వేయకండి. ఆ ఆయిల్ వేయకుండా జస్ట్ టమోటాలు ఉల్లిపాయలు వేసుకొని వెల్లుల్లి రెబ్బలు 4, పచ్చిమిర్చి 2 టేబుల్ స్పూన్ల అల్లం పైన పొట్టు తీసి సన్నగా కట్ చేసుకొని వేసుకోండి. అలాగే 3 స్పూన్ల కొబ్బరి పౌడర్ లేకపోతే కొబ్బరి పొడి వేసుకొని సాల్ట్ ఒక 1/2 స్పూన్, అలాగే వాటర్ 2 టేబుల్ స్పూన్ల వాటర్ వేసుకొని రెడ్ చిల్లీ 2 స్పూన్లు వేసుకొని ఫైన్ పేస్ట్గా చేసుకోండి. కావాలంటే మధ్యలో కొంచెం వాటర్ యాడ్ చేసుకుంటూ ఫైన్ పేస్ట్గా చేసుకోవాలి. మనకి కర్రీ బేస్ అయితే రెడీ అయిపోయింది. దీంతో ఇప్పుడు మనం కర్రీ చేయబోతున్నాము. ఒక ప్యాన్లో ముందుగా మనం ఉల్లిపాయలు అలాగే టమోటాలు కుక్ చేసుకున్న ప్యాన్లో ఎక్స్ట్రా ఆయిల్ ఉంటే ఆ ఆయిల్ వేసేసి కట్ చేసి పెట్టుకున్న పొటాటోస్ వేసుకోవాలి. బంగాళదుంపలు వేసిన తర్వాత సాల్ట్ 1/2 స్పూన్, అలాగే పసుపు 1 స్పూన్ వేసుకొని మామూలు గరిటెతో కాకుండా దోశలు వేసే గరిటెతో మీడియం టు హై ఫ్లేమ్లో బంగాళదుంపలు ఉడికి కొంచెం క్రిస్పీగా అయ్యేదాకా ఉడికించుకోవాలి. ఉడికిన క్రిస్పీగా అయిన ఆలుని ఒక ప్లేట్లోకి ట్రాన్స్ఫర్ చేసుకోండి. ఇప్పుడు అదే సేమ్ కడాయిలో బిర్యానీ ఆకులు 2, లవంగాలు 4, ఇలాచీ 2, అలాగే దాల్చిన చెక్క 2 వేసుకొని సోంపు 1 స్పూన్ వేసుకోండి. సోంపు లేకపోతే జీలకర్ర అయినా సరే 1 స్పూన్ వేసుకున్న తర్వాత ముందుగా మనం తయారు చేసుకున్న పేస్ట్ వేసుకోవాలి. పేస్ట్ వేసిన తర్వాత అదే మిక్సీ జార్లో ఇంకొక 1/2 గ్లాస్ వాటర్ వేసుకొని బాగా కలిపి వాటర్ కూడా వేసుకోండి. వేసిన తర్వాత కలుపుతూ ఒక 2 నిమిషాల పాటు ఉడికించుకోండి. 2 నిమిషాల పాటు ఉడికించుకున్న తర్వాత గరం మసాలా 1 స్పూన్, ధనియాల పొడి 1/2 స్పూన్, క్యూమిన్ పౌడర్ జీలకర్ర పౌడర్ 1/2 స్పూన్, సాల్ట్ 1/2 స్పూన్, రెడ్ చిల్లీ 2 స్పూన్లు, పసుపు 1/2 స్పూన్ వేసుకొని ఒక నిమిషం పాటు కలుపుతూ ఉడికించుకోవాలి. 1 నిమిషం పాటు కలుపుతూ ఉడికించుకున్న తర్వాత పైన ప్లేట్ పెట్టేసి ఆయిల్ అనేది సపరేట్ అయ్యేదాకా కుక్ చేసుకోవాలి. ఆయిల్ అనేది సపరేట్ అయిన తర్వాత కర్డ్ 3 స్పూన్లు వేసుకోండి. పెరుగు 3 స్పూన్లు వేసుకొని ఒక 2 నిమిషాల పాటు బాగా కలపాలి. బాగా కలపడం వలన మనకి పెరుగు అనేది తునకలుగా రాదు. బాగా కలిపిన తర్వాత ముందుగా మనం ఫ్రై చేసుకున్న ఆలు వేసుకొని కొంచెం నీళ్ళు వేసుకొని బాగా కలుపుకోవాలి. బాగా కలుపుకొని మళ్ళీ ప్లేట్ పెట్టేసి ఆయిల్ అనేది సపరేట్ అయ్యేదాకా కుక్ చేసుకోవాలి. ఆయిల్ అనేది సపరేట్ అయిన తర్వాత కొంచెం కొత్తిమీర వేసి ఒక 30 సెకండ్స్ పాటు కుక్ చేసుకుంటే సరిపోతుంది. టేస్ట్ చాలా బాగుంటుంది. రైస్లోకి అలాగే చపాతీలోకి కూడా బాగుంటుంది. తప్పకుండా ట్రై చేయండి. ట్రై చేసి మీకు ఎలా అనిపించిందో కామెంట్ చేయండి. అలాగే ఈ వీడియోని మీ ఫ్రెండ్స్తో ఫ్యామిలీ మెంబర్స్తో షేర్ చేసుకోండి. కామెంట్ చేయడం మాత్రం అస్సలు మర్చిపోవద్దు. థ్యాంక్ యూ ఫర్ వాచింగ్.